ఈరోజు మనం ఆరెంజ్ ఫ్రూట్ జెల్లీస్ ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఇవి పిల్లలు చాలా ఇష్టంగా తింటారు. దీనికోసం నేను ఒక 6 ఆరెంజెస్ తీసుకొని, ఆరెంజెస్ని ఇట్లా కట్ చేసుకొని వాటి నుండి జ్యూస్ తీసుకోవాలండి. ఈ జ్యూస్ సుమారుగా ఒక గ్లాస్ జ్యూస్ అవుతుందండి. చూసారు కదా, ఈ రకంగా జ్యూస్ తీసుకొని దాన్ని ఒక బౌల్లో తీసుకోవాలి ఆ జ్యూస్ని. ఇప్పుడు దీనిలో మనం 1/4 కప్ షుగర్ యాడ్ చేసుకోవాలండి. 1/4 కప్ షుగర్ యాడ్ చేసుకొని దీన్ని బాగా కలుపుకోవాలి. ఆ జ్యూస్లో అది బాగా మిక్స్ అయ్యేలాగా బాగా కలుపుకోవాలండి. ఇప్పుడు దానిలో మనం ఒక 2 టేబుల్ స్పూన్ కార్న్‌ఫ్లోర్ యాడ్ చేసుకోవాలి. కార్న్‌ఫ్లోర్ కూడా జ్యూస్లో బాగా మిక్స్ అయ్యేలా కలుపుకోవాలండి. ఇప్పుడు దీనిలో మనం 1/4 కప్ షుగర్, 2 టేబుల్ స్పూన్ కార్న్‌ఫ్లోర్ తీసుకొని మిక్స్ చేసుకున్నామండి. ఇప్పుడు దీన్ని బాయిల్ చేసుకోవాలి. మనం స్టవ్ మీద పెట్టుకొని దీన్ని బాయిల్ చేసుకుందాం. మనం దీన్ని కలుపుకుంటూ ఉండాలండి. కలుపుకుంటూ ఉంటే ఇది బాగా థిక్ అయిపోతుంది. చూసారు కదా, ఇది మనకు కొంచెం థిక్ అయినట్టు కనిపిస్తుంది. ఇలానే బాగా కలుపుకుంటూ ఉండాలండి. అది కొంచెం బాగా థిక్ అయ్యేదాకా కలుపుకోవాలి. చూసారు కదా, ఈ కన్సిస్టెన్సీ దగ్గర మనం స్టవ్ ఆఫ్ చేసేసుకోవాలండి. ఈ కన్సిస్టెన్సీ సరిపోతుందండి. ఎందుకంటే ఇది ఆరేటప్పటికి ఇంకొంచెం థిక్ అవుతుంది. ఈ కన్సిస్టెన్సీ దగ్గర మనం స్టవ్ ఆఫ్ చేసేసుకొని వీటిని మనం ఒక సిలికాన్ మౌల్స్ అంటారండి వీటిని. ఈ మార్కెట్లో మనకి చాలా ఈజీగా అవైలబిలిటీ ఉంటాయి. వీటిలో మనం ఫిల్ చేసేసుకోవాలి. ఇట్లోనే కాదండి, మనకి దగ్గర ఏది అవైలబిలిటీ ఉంటే దానిలో ఫిల్ చేసుకోవచ్చు అండి. ఒక చిన్న గ్లాస్లో అయినా కూడా దీన్ని ఫిల్ చేసేసుకోవచ్చు. ఇప్పుడు వీటిని ఒక నైట్ అంతా ఫ్రిడ్జ్లో పెట్టుకోవాలి. నైట్ అంతా ఫ్రిడ్జ్లో పెట్టుకొని మార్నింగ్ వాటిని తీసానండి. చూడండి ఎలా వచ్చినాయో.